สาธุครับ แรงใจเป็นกำลังใจครับผม ที่บรรยากาศที่บ้านไผ่ อำเภอขุนหาญ จังหวัดศรีสะเกษครับผม บรรยากาศครับ แรงใจเป็นกำลังใจครับ สาธุ สาธุครับ บรรยากาศครับ โอ้ ถ่ายทันเลยบ้าน สาธุครับ บรรยากาศครับ อ๋อครับ สวัสดีครับ อ้าว ลงเฟซลงไลน์ น้องข่อยเพิ่นเห็นเด้อยู่กรุงเทพฯ บ่ โอ้ ไปทำบุญบ่ได้เห็นเพิ่นว่า บ่ อ๋อ โมทนาสาธุเนาะ เด้เพิ่นถูกสายธรรมะ โอ้ มาจากโน่นเนาะ บ้าน ลืมเนาะ ลืมบ้านหยัง บ้านนา บ้านนา โอ้ บ้านนาเนาะ มาหลายคนบ่ มาสี่ห้าคน อ๋อ ครับผม อ๋อ หลวงพ่อมาอยู่บ่ มา บ่ อ๋อ หลวงพ่อมาแต่จังหวัด โอ้ย ถามกันหลวงพ่อ หลวงพ่อมาเลยเนาะ สาธุครับ บรรยากาศ สาธุ สาธุครับ จบแล้วแค่นี้ครับ